One voice, one movement বাত্তিগুল। All India Muslim Personal Law Board থাকিয়া একটা নির্দেশনা দেওয়া অইছে যে ওয়াকফ অ্যামেন্ডমেন্ট অ্যাক্ট 2025-র এগেনস্টে আমরা সবে পিসফুলি প্রোটেস্ট করতাম। যে প্রোটেস্টর নিয়ম অইলো গিয়া আজকে রাত্রে 9টা থাকিয়া 9টা 15 মিনিট পর্যন্ত, টোটাল 15 মিনিট আমরার ঘরর, দোকানর বা যে কোনো জাগার প্রত্যেকটা বাল্ব অফ করিয়া, আন্ধার করিয়া আমরা প্রোটেস্টটা সাব্যস্ত করতাম। এই বাত্তিগুল প্রোটেস্টর মাধ্যমে আমরা সরকাররে ওটা বুঝাইতাম যে এই কালা কানুন ওয়াকফ অ্যামেন্ডমেন্ট অ্যাক্ট 2025, ইটা আমরা মানি না, ইটা উইথড্র করার লাগি, ইটা ওয়াপস লওয়ার লাগি। যেরকম আমরা আগে All India Muslim Personal Law Board-র নির্দেশে আতো কালো কাপড় বান্ধিয়া এই ওয়াকফ অ্যামেন্ডমেন্ট অ্যাক্টর বিরুদ্ধে প্রতিবাদ করছি, তো ঠিক ওরকম আমরা এখন ঘরর লাইট 15 মিনিটর লাগি অফ করিয়া এই ওয়াকফ অ্যামেন্ডমেন্ট অ্যাক্টর বিরুদ্ধে আমরা প্রতিবাদ সাব্যস্ত করতাম। তো আপনাইনতরে আবারও কইয়ার, আজকে রাত্রে অর্থাৎ 30 এপ্রিল বুধবার রাত্রে 9টা থাকি 9টা 15 মিনিট পর্যন্ত, টোটাল 15 মিনিট আমরার ঘরর, দোকানর প্রত্যেক জাগার লাইট অফ করিয়া আমরা এই প্রতিবাদ সাব্যস্ত করতাম। আর শুধু প্রতিবাদ সাব্যস্ত করিয়া আমরা অইতো নায়, আমরা একটা ফটো উঠাইয়া যাতে সোশ্যাল মিডিয়াতে আপলোড করি। কারণ আমরা যদি লাইট অফ করিয়া ঘরো আন্ধার থাকি, তে দেশর মানষে ইটা দেখতে পাইতো নায় বা সরকারে এর প্রভাব বুঝতো নায়। তো আমরা যদি একটা ফটো উঠাইয়া সোশ্যাল মিডিয়াত, টুইটারও, ফেসবুকও, ইনস্টাগ্রামও আমরা ট্যাগ করিয়া পোস্ট করি, তাইলে সরকারর মানষে হোক বা দেশর মানষে হোক, দেখবো যে একটা বড় আকারর প্রোটেস্ট আমরা এই ওয়াকফ অ্যামেন্ডমেন্ট অ্যাক্টর এগেনস্টে সাব্যস্ত করছি। তো যার কারণে আপনাইনতর সবার রিকোয়েস্ট অইলো গিয়া, আপনাইনতে একটা ফটো উঠাইয়া ফেসবুকও বা টুইটারও বা অন্যান্য সোশ্যাল মিডিয়া সাইটও আপলোড করবা, যাতে ওটা বুঝা যায় যে আমরা সবে এক বাক্যে এই ওয়াকফ অ্যামেন্ডমেন্ট অ্যাক্টর এগেনস্টে প্রতিবাদ সাব্যস্ত করছি।